우리 팀은 결점을 차릴 수 없는 무대이지 않을까. 기대하셔도 좋을 것 같습니다. 강렬한 곡을 선곡이 됐기 때문에 진짜 아쉽지 않은 무대 만들고 싶고요. 레전드 무대가 됐으면 좋겠습니다. 아, 먼데이 퀴즈. 아, 뭐야. 갓데이 퀴즈. 남자라면 한 번씩 다 불러봤다. 저 노래는 진짜 센데? 아, 나 진짜 심장 터질 것 같아요. 어, 두 분 한 팀 같은데? 예스. 좋아. 아쉽다. 아쉽다. 새벽 여간 제법 쌀쌀한 바람이 어느덧. 배고리 있어. 벌써 장인이잖아. 그 가을이와 사랑도 그러게 별 수 없나 봐. 언제 그랬냐는 듯 계절처럼 변해가. 그리워져 미치도록 사랑할 그날들이. 내일 오버인 날들이. 아, 이 한 장을 끄고 싶어. 참 많이 웃고 울었던 그때 그 시절의 흐리. 네가 떠올라 밤새. 너무 아프다. 네가 너무 아프다. 너를 닮은 이 시린 하늘이 오면. 보고 싶어서 너를 안고 싶어서. 5분 다 올라가네. 가슴이 너를 앓는다. 원하는 계절 한의 사랑. 여전히 너를 꿈꾸면. 고마워줘. 고마워줘. 고마워. 그리고 한만들이. 미칠버린 날들이. 추억은 실패이 아니라. 살게 하는 힘이란 걸. 가르쳐 준 너니까. 고마워줘. 아피록 설렌다 너를 닮은 눈부신 가을이 오면 네가 떠올라 이 그룹 꿈이 참 올라 눈물로 너를 앓는다 밤샷도 너를 앓는다 밤샷도 너를 앓는다 너무 좋아 울부짖음의 끝 아니었습니까? 남자의 무대 고생 많았습니다 좋았다 파워보컬과 파워보컬이었다